พี่น้อง ตาเฒ่าข่อยเพิ่นเลี้ยงผำ นี่ อันนี้ผำ เลี้ยงใส่ท่อ บัดนี้บางหั้นเพิ่นเลี้ยงใส่อันกะละมังผสมปูน บัดนี้เลี้ยงใส่ท่อ สี่ท่อนี่ล่ะพี่น้องเอ้ย สี่ท่อเลี้ยงกันไป บาดนี้ เจ้าเลี้ยงอันผำน่ะ เลี้ยงสองเทื่อนี่เนาะ สองครั้ง ครั้งที่สอง เจ้าเอาหยังเป็นอาหารของผำอันนี้ จุลินทรีย์สังเคราะห์แสง นี่เพิ่นเอาจุลินทรีย์สังเคราะห์แสงเป็นอาหารของผำพี่น้อง เพิ่นไปถามเขา อันซุมเขาเลี้ยงได้ผลนะ เอามาเลี้ยงบัดนี้ จุลินทรีย์ก็ทำเอง หมู่ จุลินทรีย์ก็เฮ็ดเองนั่นล่ะวะนี่ เอาจุลินทรีย์เลี้ยงมัน อันนี้แหละ ทั้งสี่ท่อนี่นะ นี่ แล้วก็บ่ได้เปิดอาซ่าไว้เด้ มีฝาปิดนี่ เอาฝามาปิด มีฝาปิด เป็นหยังจึงปิดฝา เป็นหยังจึงปิดฝา ก็เพราะว่า ย้านขี้เหงื่อเฟื่อฟอยขูลงไปใส่มัน ย้านมันตายผำนะ ก็ต้องปิดไว้จังซี่ ยามเฮาสิให้จุลินทรีย์สังเคราะห์แสงก็บ่เปิดก็ได้ อันนี้เปิดให้เบิ่ง เฮาก็เอาโฮยๆๆ ทางนี้เลยพี่น้องเอ้ย คักคักๆ มันอยากเลี้ยง มีประโยชน์มากเด้อ จุลินทรีย์สังเคราะห์แสงนี่พี่น้องเอ้ย แล้วก็อันไข่ผำก็ไปอ่านเบิ่ง ไข่ผำก็ไป